뭐라고 이야기하죠? 皆さん、この世の人々はイエス様に対して何と言ってるんですか? 예수님은 예언자다. 예수님은 훌륭한 선생이다. 또는 그리스도교를 만든 사람이라고 생각해요. 世の人々はイエス様に対してイエス様は預言者だ. あるいは立派な先生だ. あるいはキリスト教を作った人だと言ってるんです. 그러나 성경에서는 예수님은 훌륭한 선생도 아니고 예언자도 아니라고 합니다. しかし聖書ではイエス様は立派な先生でもないし預言者でもないと言ってるんです. 예수님은 사람의 몸을 가지고 이 땅에 오신 하나님이라는 겁니다. イエス様は人の体を背負ってこの世にいらっしゃった神様だと言っていることなんです. 그러면 하나님이신 예수님이 이 땅에 왜 오셨을까? 이유가 있을 겁니다. すると神様であるイエス様がなぜこの世にいらっしゃったんですか? いらっしゃった理由が必ずあります. 오늘 마태복음 보겠습니다. 마태복음 1장 21절 見ましょう. 마태복음 1장 21절 読んでみましょう. マリアは男の子を産む。その子をイエスと名付けなさい。この子は自分の民を罪から救うからである. 예수님은 왜 오셨다? 죄인을 구원하시기 위해서 오셨다라는 겁니다. イエス様は罪人を救うためにいらっしゃいました.罪人. 이 말씀은 천사가 요셉에게 나타나서 전한 계시죠. この話は天使がヨセフに表して伝えた啓示であります. 마리아는 요셉과 정혼한 사이였죠. その時 마리아와 요셉도 혼약시다 관계였다는 것이죠. 그 당시 정혼이라는 것은 남자와 여자가 결혼해서 함께 동거하기 전에 서로 결혼하기로 약속하는 거죠. その当時の婚約ということは男と女が結婚して共に同居する前にお互いに結婚しようとする약속을 의미시ます. 그래서 아직 두 사람이 동거하거나 성적인 관계는 없지만 법적으로는 이미 부부라는 거예요. それでこの二人はまだ同居したり性的な関係はなかったんだけど法的にはすでに夫婦として認められました. 만약 이때 여자가 다른 남자와 외도를 한다면 간음죄입니다. 간음죄로 인정되어서 정말 처벌을 받아야 돼요. もしその時にこの女が他の男と浮気してしまうと간증の罪で認められて処罰を受けるべきであります. 그런데 요셉과 마리아가 결혼해서 서로 동거하기 전에 성령의 능력으로 마리아가 임신을 하게 되고 이 사실을 요셉이 들었습니다. しかし 요셉도 마리아가 결혼してお互いに同居する前に聖様の力によってこれマリアが身ごもってだからこの事実をヨセフが知るようになったんです。知ってたんですね. 요셉은 자신의 아내가 다른 남자와 동거해서 임신을 했다라고 생각하니까 굉장히 고민이 되는 거예요. それで 요셉은 どうですか? 自分の妻がよその男と同居して浮気して妊娠をしたということを思うと本当にイライラしてしまいました. 왜냐하면 요셉은 마리아를 굉장히 사랑했어요. 사랑했는데 마리아로부터 배신당했다라는 생각이 들었다라는 겁니다. なぜなら 요셉과 마리아와 本当に愛したんだけど 마리아から 裏切られたと思われたんですよ. 그리고 마리아의 임신 사실을 사람들에게 알리면 마리아는 가늠한 여인으로 취급되어서 죽는다라는 거예요. そしてマリアのこの妊娠の事実を人々に知らせるとマリアは貫通の女として汚れた女として扱われて殺されてしまいます. その当時の刑罰で. 그런데 그때 천사가 요셉에게 나타나서 이야기하는 거예요. 마리아의 임신은 사람에 의해서 된 것이 아니라 성령의 능력으로 되었다라고 이야기하는 겁니다. それでその時に天使がヨセフに表してマリアの妊娠は人によってできたものではなくて聖霊の力によってできたよということなんです. 그리고 마리아는 아들을 낳을 건데 이름을 예수라고 지으라고 합니다. そしてマリアは子供を産むんだけどその名前をイエスと名付けなさいと言います. 예수라는 이름은 히브리어로 여호와는 구원이시다라는 의미예요. 皆さんこのイエスの名前はヘブライ語で主は救いという意味であります. 그리고 그런 예수님이 자기 백성을
그들의 죄에서 구원하셨다라고 이야기하시는 거예요.そしてそのようなイエス様が自分の民を彼らの罪から救ってくださるということなんです。 여기에서 자기 백성이라는 표현은 단순히 이스라엘 민족 전체만을 의미하는 게 아닙니다. しかしここで自分の民ということはただ単純にイスラエルの人々、민족 전체를 의미하는ものではないんです. 이것은 하나님께 속한 백성, 즉 믿음으로 예수님을 영접한 모든 사람들을 의미합니다. これは神に属している人々、つまり信仰でイエス様を受け入れたすべての人々を意味します. 요한의 ちょっと見ましょうか. 1章12節. 요한복음 1장 12절. 요한의 1章12節. 読みます. しかし言葉は自分を受け入れた人、その名を信じる人々には神の子となる資格を与えた. 예수님을 영접하는 자, 그리고 예수님의 이름을 믿는 자는 누구라도 하나님의 자녀가 된다라고 약속하셨어요. イエス様を信じる者、受け入れた者、またイエス様の名前を信じる者は誰でも神様の子供として認められるというふうに約束しました. 그래서 예수님을 믿고 영접하는 모든 자들을 하나님의 백성으로 삼으시겠다는 거예요. それでイエス様を信じて受け入れたすべての人々を神様の民としてしてくださるということなんです. 일본에는 800만의 신이라고 하는 야오요로즈의 카미가 있습니다. 皆さん日本では800万の神という야오요로즈의 카미というものがあります. 이것은 800만 개의 신이 있다라는 게 아니라 셀 수 없이 많은 신이 있다라는 겁니다. これは800万個の神があるではなくて数えきれないぐらいのたくさんの神がいるということなんです. 그래서 일본인들은 자연이라든지 조상이라든지 어떤 특정한 장소에 가면 어떤 신이 임재한다라고 믿고 있어요. それで日本の方は自然を見ながら、あるいは先祖を見ながら、ある特別な場所に行くとそこに神が望んでいると信じているんですよ. 그래서 그들이 믿고 있는 신은 어떻습니까? 사랑의 대상이 아니고 두려움의 대상입니다. だから彼らが信じている神は愛の神じゃなくて恐れの神なんです. 그래서 그 신도로부터 재앙을 당하지 않기 위해서는 자신 안에 있는 이런 부정한 것들을 씻어야 된다고 생각해요. それでその神から災われない、断たれないためには自分の中にある否定なものを、汚れたものを表さないといけないというふうに思っているんですよ. 저희들이 예전에 나라에서 교회를 개척해서 사역을 했는데 나라에서 남쪽으로 조금만 가면은 천리라는 곳이 있습니다. 我らが2007年度に奈良のところで教会を開拓して働いたんですよ。そこで奈良から少し南で行ってみると天理というところがあります。天理。皆さん覚えてますね。天理。그 천리는 천리교가 생기는 발상지죠. その天理は天理教が作られたところであります. 本当にメカみたいなところなんですね. 그런데 천리교를 믿는 사람들은 청소에 매우 열심히 있습니다. 청소. しかしその天理教を信じる人々は掃除に対して本当にその熱心さがあります. 이 천리교의 교리를 보면 인간의 불행은 인간이 왜 불행하냐면 인간의 불행은 죄가 원인이 아니라 마음에 있는 때가 문제라는 거예요. 근데 텐리교의 교리를見ると人間になぜ不幸になってしまうかということは人間にある罪が問題ではなくて心の中にある誇りが問題だと言ってるんですよ. 心にある誇り. 그들이 말하는 이 때라는 것은 욕심, 분노, 교만, 집착 이런 것이 쌓여서 뭡니까? 문제가 생긴다라는 거예요. 彼らが言ってるこの誇りは欲張りや怒りや傲慢やあるものに対する執着などなどが積んで問題ができると思っているんです. 그래서 그들은 마음의 때를 씻는 상징적인 의미로 청소를 열심히 하는 거예요. それで彼らは心の誇りを洗うために象徴的な意味として掃除を熱心にします. 눈에 보이는 더러움을 치우다 보면은 자신의 마음 안에 있는 때도 함께 씻겨진다고 믿고 있다는 거예요. だから目に見える汚れを片付けると自分の心の中にある誇りもともにきれいになると信じてるんですよ. 그래서 청소는 노동이 아니라 수행이고 신앙생활인 거예요.
それで掃除は労働ではなくて修行であって信仰生活なんです. 그러나 모두 다 경험하겠지만 아무리 청소를 열심히 하더라도 어떻습니까? 흐리만 왔다. 자신의 마음 안에 있는 때는 절대 사라지지 않습니다. しかし皆さんみんなご存知ですね。いくら掃除頑張ったとしても腰だけ痛いんですよ。そして自分の心の中にある埃は絶対消えないんですよ。いくら頑張って掃除したとしても이 마음 안에 있는 갈등과 불안과 유혹은 여전히 남아있다는 거죠. それで心の中にある葛藤や不安や誘惑は変わらず残っているんです. 일본은 어떻습니까? 신도와 불교의 나라라 그러죠. 皆さん日本は神道と仏教の国なんです. この2つの柱で立てるんですね. 신도 또仏教. 신도에서는 부적을 구입하면은 신의 보호 아래에 있다고 믿어요. だからこの神道ではお守りを買うと神から守られるというふうに信じてるんですよ. 그래서 부적을 가방에 달기도 하고 자동차에 두기도 하고 자기 집에 모셔두기도 합니다. それでこのお守りをカバンにつけたり車にも置いたりあるいは自分の家にも大事にして置いてるんですよ. 그렇게 함으로 일상 속에서 일어나는 여러 가지 불안한 상황에서 마음의 안정을 누릴 수 있다고 생각해요. そうすることによって日常の生活で行っているいろんな不安な状態から心の安定を享受することができると信じています. 진자에서 부적을 받음으로 나는 신의 보호 아래 있다, 신의 보호 아래 살고 있다라고 믿고 있다라는 거예요. 진자からこのお守りをもらったことによって私は神の保護の中で生きているよと信じているんです. 그리고 1년이 지나면은 효력이 상실해요. 상실해서 다시 돌려보내고 새롭게 받는다라는 거예요. そして 1年が過ぎたならば効果がなくなる. それでもう一度新たに変わらないといけないんですよ. 예수님은 우리의 마음 안의 때를 스스로의 힘으로 제거하라고 말씀하진 않으셔요. イエス様は我らの心の中の誇りを自らの力で取り除きなさいとはおっしゃらないんです. 왜냐하면 자신의 마음 안에 있는 때는 스스로의 노력으로 없앨 수 있는 게 아니기 때문이죠. なぜなら自分の心の中にある誇りは自らの努力で自らの頑張るさで消えせるものではないからなんですよ. 그리고 성경에는 아무런 도움이 되지 않는 부적 같은 우상에게 의지하지 말라고 말씀하셔요. そして聖書には何の役にも立たないお守りみたいなものには구조には絶対頼らないでくださいと言ってるんですよ. 예레미야 좀見ましょう. 예레미야 10장 3절 5절. 예레미야 10장 3절 5절 봅시다. 읽어봅시다. 모로모로노民が恐れる者は虚しい者森から切り出された木片木工がのみを振るって作ったもの金銀で飾られ留め金を持って固定され身動きもしないキュウリ畑のかかしのようで口も聞けず歩けないので運ばれていくそのようなものを恐れるな彼らは災いを下すことも幸いをもたらすこともできない。それがお守り구조であります。皆さん人々が作られたものなんです。人々が作られたものが何の力がありますか。ただ自分がそのように信じたいだけなんです。いいですか。紙に過ぎないただの木で過ぎないただの岩で過ぎないものなんです。 부적이 나를 지켜주는 게 아니라 하나님이 나를 지켜주시길 믿으시기 바랍니다. 오마무리가 지분도 마무데 쿠레로 되어なくて 神様が私を守ってくださることを信じてください. 그 하나님이신 예수님이 2000년 전에 이 땅에 사람의 몸을 가지고 오셨다라는 거예요. その神様であるイエス様が2000年前にこの世で人の体を背負っていらっしゃったことなんです. 예수님이 이 땅에 오신 이유는 사람들의 때와 같은 죄를 해결하시기 위해서. イエス様がこの世にいらっしゃった理由は人々の誇りみたいな罪を解決するためなんです. 그리고 그 예수님을 믿는 모든 사람들의 죄를
용서하시고 구원하시겠다고 약속하셨어요. そしてイエス様を信じるすべての人々の罪を許し救ってくださると約束しました。 수영을 하지 못하는 사람이 물에 빠졌다면 자신의 힘으로 절대 살아날 수가 없습니다. 저도 경험이 있어요. 皆さん泳げない人が水に溺れたならば自分の力では絶対そこから抜けることができないです。私も経験があります。昔死ぬかと思いました。死ぬかと。 반드시 물 밖에서 구명보트를 보내든지 끈을 주든지 구조대가 와야 살아난다라는 거예요. 必ず水の外からこの救命のボートを送るかロープを投げるかレスキュー隊が来ることで助かります。 우리의 죄가 해결되는 것은 스스로의 힘으로 예를 들면 청소를 열심히 한다든지 부족을 가지고 있다고 되는 게 아니라는 거예요. それで我らの罪が解決されることも自らの力で、たとえ掃除を熱心にするかお守りを熱心に持つかによってできるものではないということなんです。 그것은 아무런 도움이 되질 않고 단지 스스로를 위로하는 우상에 불과하다는 거예요. それは何の役にも立たない。ただ自らを慰める空情に過ぎないということであります。 皆さんエペソ1章17、1章7節見ましょうか。エペソ1장 7절 봅시다. エペソ1章7節読みます。私たちはこの御子においてその地によってあがなわれ罪を許されました。これは神の豊かな恵みによるものです。 이 십자가에서 흘리신 예수님의 피로 인해서 우리의 죄가 용서함 받고 해결함 받은 줄 믿습니다. 十字架で流してくださったイエス様の血によって我らの罪が許され解決されたと信じます。 성경에는 우리가 예수님을 믿는 순간 하나님은 우리의 죄를 기억하지도 않으시고 용서하신다고 약속하셨어요. 聖書には我らがイエス様を信じる瞬間神様は我らの罪を本当に覚えない、そして許してくれると約束しました。 사람이 스스로의 노력으로 수행하여 죄를 없애는 것이 아니라 예수님을 믿을 때 죄를 용서해 주신다는 것을 믿으시기 바랍니다. 人々が自らの努力で修行を通して罪を消すものではなくてイエス様を信じるときに罪が許されることを皆さん信じてください。 여기에 모여 있는 모든 분들은 그 예수님을 마음에 믿고 받아들여서 정말 죄 용서함과 하나님의 구원의 은총을 누리시기를 주님의 이름으로 축복합니다. ここにいるすべての人々はそのイエス様を心に信じてまた受け入れて罪の許しと神様の救いの恵みを享受することを主の皆で祝福します。2つ目の理由がまたあります。終わりではないんですよ。また끝이 아니에요. 봅시다. 요한에 저도見ましょう. 요한의 14章 27節. 요한복음 14장 27절 27節読みます。私は平和をあなた方に残し、私の平和を与える。私はこれを世が与えるように与えるのではない。心を騒がせるな、怯えるな。이 말씀은 예수님께서 십자가의 죽음을 앞두고 제자들에게 주신 약속의 말씀인데 두려움 속에 있는 성도들에게 참된 평안이 무엇인지 지금 말씀하고 있는 거예요. この話はイエス様が十字架での死の目の前で弟子たちにくださった約束の御言葉として恐れの中でいる生徒らに誠の平安に対して語るメッセージなんですね。 예수님이 주시는 평안이라는 것은 히브리어로 샬롬이죠. 들어보셨죠? 샬롬이란 뜻인데 이것은 단순한, 잘 들으세요, 감정적인 안정이 아니에요. 감정적인 안정이 아니라 하나님과의 관계 회복입니다. 관계 회복된 상태에서 오는 평안이라는 거예요.皆さんここでイエス様がおっしゃっている平安ということはヘブライ語でシャロムということなんですよ。シャロム聞いたことありますね。このシャロムはよく聞いてください。ただ単純な感情的な安定ではなくて神様との関係が回復された状態から来る
平安であります。信じますか？神様と自分の中で関係が回復されたところから来る平安なんです。그래서 예수님은 이 평안을 느껴보라 하러 하지 않습니다. 이 평안을 느껴라 하지 않아요. 예수님은 이 평안을 느껴보라 하지 않고 뭐 하신다? 끼친다라고 하셨어. 주겠다, 끼친다. 예수님은 この平安を感じなさいとはおっしゃらないんですよ。何とおっしゃったんですか？残すとおっしゃいます。残しますと。平安の残す。이 끼친다의 헬라의 뜻은 남겨두다, 또 떠나보내다라는 말이죠. ここで残す意味はギリシャ語で本当その通り残すかまた送り出す意味なんです. 즉 예수님에게 있는 평안을 우리에게 유산처럼 남겨주셨다라는 의미죠. つまりイエス様にある平安の我らにも遺産みたいに残してくれる意味なんです. 皆さんお父さんお母さんが死ぬ時に自分自身に遺産を与えればいいですね。嬉しいんですね。嬉しいんですよ。イエス様も残しました。何を？平安のあなたたちに残す. 그래서 예수님이 주시는 평안은 우리의 감정에 따라 어떤 때로 있는 것 같기도 하고 어떤 때로 없는 것 같은 게 아니라 어떤 상황에서도 사라지지 않고 취소되지 않는 영원한 평안을 주셨다라는 거예요. それでイエス様がくださる平安は自分自身の感情によってある時にはあるように見える。またある時にはないように見えるものではなくてどんな状況にも消えない。なくならない。そしてなくならない永遠な平安のくださったということであります。 그래서 예수님께서 주신 이 평안이 자신에게도 변함없이 있음을 믿습니까? 예수님과 くださったこの平安が自分自身にも変わらずあることを皆さん信じますか? 네. 今週1週間どうだったんですか? この1年間どうだったんですか? いつも平安だったんですか? じゃなければいろんな問題で心がデコボッとしたり上がったり下がったり上がったり下がったりしたこと多かったんじゃないですか? イエス様がくださった平安どこに置いたんですか? どこに置いた平安? イエス様がくださった平安の皆さん一体どこに置いたんですか? 平安の忘れてしまいますね. 정말 나에게도 그런 평안이 있냐라고 의심하지 마세요. 本当にその平安が自分にもあるか疑わないでください. 예수님이 주신 평안은 예수님을 믿을 때 이미 우리에게 주어진 것임을 믿으세요. 예수님과 くださった平安はイエス様を信じる時にその時に我々にくださったものだと皆さん信じてください. 그래서 감정으로 느끼려고 하지 말고 믿음으로 이미 나에게 있음을 받아들이라라는 겁니다. それで感情で感情とせずに信仰で既に自分にあることを皆さん受け入れてください. だからここにいる我々みんなはイエス様がくださった平安を皆さん持ってるんですよ. その平安が. 예수님이 계속해서 내가 주는 평안은 세상이 주는 평안과 다르다라고 말씀하십니다. そしてイエス様は続けて私がくれる平安はあげる平安はこの世がくれる平安とは違うんだとおっしゃいます. 세상이 주는 평안은 어떻습니까? 굉장히 조건적인 평안이에요. 皆さんこの世がくれる平安は条件的な平安なんです. 호보가. 그래서 몸이 아프지 않고 건강할 때 평안해. 인간관계에서 별로 어려움이 없을 때 평안해. 또는 경제적으로 어려움이 없을 때 평안함을 느끼죠. そしてどうですか? 体が痛い、病気がない、健康な時に感じる。人間関係の中であまり問題がない時に感じる平安の、あるいは経済的に苦しさがない時にこの平安を感じます. 그런데 이런 것들이 모두 사라지면 어떻게 되겠습니까? しかしこのようなものがみんな消えてしまったならばどうですか? その平安がまだまだありますか? 그 평안이 아직 있습니까? 우리는 몹시 두려워하거나 불평하게 될 겁니다. 말이라고 本当に恐ろしくなるか 후회만 있게 심하이ます. 그래서 세상이 주는 평안은 조건적이에요. 조건적이고 환경이 바뀌면 그 평안은 즉시 사라진다라는 거예요. それでこの世がくれる平安は本当に条件的なものであって環境が変わるとすぐその平安は消えてしまいます. 그러면 예수님이 주시는 이 평안이 나에게 있다면 이 평안은 우리가 어떨 때 경험하죠? 또皆さんするとイエス様がくださったこの平安が私にあるとしたならばこの平安は一体いつ経験することになりますか? 一体自分の平安をいつ経験するかなんですね.
イザヤちょっと見ましょう。ここに書いてありますね。イザヤ26章3節見てください。イザヤ26장 3절 봅시다. 読みます。変語な思いをあなたは平和に守られる。あなたに信頼するゆえに平和に. 하나님이 주시는 평안을 경험하려면 예수님을 뭐하라? 절대적으로 신뢰하라. 그래서 神様がくださる平安の経験しようとしたならば、イエス様を絶対的に信頼することであります。イエス様を信頼すること、子供が親を信頼すること、平安なんです。 우리가 가끔 비행기를 탈 때가 있습니다. 皆さん我らはたまに飛行機を乗る時があります。 그런데 비행기가 하늘을 날아가다가 갑자기 난기류를 만나면 어떻습니까? 굉장히 흔들립니다. 경험해 보셨죠? 皆さん我らが飛行機を乗るんだけど、その飛行機が空を飛びながらいきなりにこの乱気流と出会うと、ものすごく飛行機が激しく動きます。上と下に経験しますね。どうする? 그럴 때는 정말 이러다가 비행기가 추락하는 거 아니야? 이런 생각이 들면서 굉장히 긴장하게 되죠. その時にもしこうしながら飛行機が墜落したらどうする? 本当に緊張します。そうするとね、緊張します。 그러나 그런 불안한 상황에서 그 문제를 해결하기 위해서 막 자신이 비행기를 조종할 수 있는 것도 아니고 비명을 막 지른다고 어떻습니까? 상황이 바뀌질 않는 거예요. 그냥 その時にそのような状況でその問題を解決するために自分が飛行機を操縦したり悲鳴を上げたりしたことで状況が変わらないんですよ. 그럴 때는 그저 조용히 기도하면서 조종사와 비행기의 기체를 신뢰할 수밖에 없습니다. その時には静かに祈りながらパイロットとか飛行機の機体を絶対信頼するしかないんですよ. やること何もないんですよ. そこには 이런 게 뭡니까? 주님을 신뢰하는 거예요. 皆さんこういうものが主を信頼することであります。 自分が何かしようとするんじゃなくて 100% 신뢰할ことなんです. そこから平安が出るんですよ. 이 신뢰하다의 히브리의 뜻은 단순한 감정적인 믿음이 아니라 나의 안전을 하나님께 뭐한다? 맡긴다라는 거예요. 신뢰할というヘブライ語はただ単純に感情的な信仰ではなくて私の安全の神様に委ねることであります. 그래서 나에게 아무런 문제가 일어나지 않는다라고 생각해서 평안을 노력하는 게 아니라 실제로 문제가 일어나요. 실제로 일어날 문제 속에서도 전능하신 하나님을 신뢰할 때 참된 평안을 경험하게 된다라는 거예요. それで私には何の問題が起こらない、大丈夫平安になりとに努力するものではなくて、実際に問題が起きたとしても、問題の中にいたとしても、全能なる神様に信頼するときに誠の平安を経験することができます。マインドコントロールじゃないんです。皆さん信頼すると平安が訪れます。 다니엘서 6장에 보면은 다니엘이 자신을 싫어하는 사람들로부터 모함을 받아서 사자굴에 갇히죠. 皆さん 다니엘 6章を見ると 다니엘가 다니엘을 本当に嫌にする人々からこの罠にはめられて獅子の洞窟に入れられてしまいます。 그들은 다니엘을 질투해서 다니엘을 죽이기 위해서 왕에게 한 가지를 제안하죠. 彼らは 다니엘을 아만이嫌がっているから 다니엘을 殺すために王様に一つのものを提案します. 안건을 다시ます. 그들은 오사마 앞으로 30일 동안 왕 외에 어떤 신에게 기도하면은 사자굴에 넣게 하자라고 왕에게 제안하고 허락을 받습니다. 彼らは 오사마 これから1ヶ月30日の間で王様以外に他のどんな神に拝んだならば祈りしたならばそのものを獅子の洞窟に入れましょうというようにものを提案して王様から許可を得られました. 그런데 이 소식을 듣고 다니엘은 어떻습니까? 처음에 굉장히 당황스럽죠. 따라서 このような知らせを聞いた 다니엘은 初めはどうだったんですか? 本当に戸惑いました. 왜냐하면 다니엘은 하나님께 날마다 기도하는 습관이 있었기 때문입니다. なぜなら 다니엘은 神様に毎日祈っている習慣があったからであります.
이 다니엘에게는 이 위기를 피할 수 있는 방법이 두 가지가 있습니다. 다니엘과 고노 키키가라 노가리르 호호가 후다짜리 말씀. 그것은 앞으로 30일 동안만 기도를 안 해요. 30일 동안만 기도를 하지 않든지 아니면은 아무도 모르게 은밀하게 기도하면 되는 겁니다. 간단하게. 고래와 소래와 고래가라 1ヶ月の間祈らなければいいんです。そして祈ったとしても隠密に密かに祈れば問題なしなんです。誰が知ってる知らないでしょ。 근데 다니엘은 그 위기를 어떻게 극복하죠? しかし 다니엘은 そのような問題の前でどのように乗り越えるんですか? ちょっと見ましょうか. 다니엘 6章 11節見てください. 6장 11절. 한국 성경 6장 10절. 読んでみましょうか. はい. ダニエルは王が禁令に署名したことを知っていたが、家に帰るといつもの通り立会の部屋に上がり、エルサレムに向かって開かれた窓際にひざまずき、日に3度の祈りと賛美を自分の神に捧げた. 아멘. 다니엘은 문제가 생겼을 때 잠시 동안의 마음이 흔들림이 있습니다. 난기류를 만나서 흔들렸어요. 흔들림이 있었지만은 그 문제를 정면으로 돌파하기로 결심해요. 다니엘과 지분이 몬다이가 오키타 도시되모 예수만 신지되고 이나서 몬다이가 쿨은 됐어요. 네. 몬다이가 기타 도시되모 시바라쿠 고코로가 유랬단다케도 란키류도 대하다 간지대 서로 몬다이와 쇼맨가라 타치무카오토 게시다시마스. 다니엘은 30일 동안 절대 기도하면 안 돼 라는 왕의 명령이 있음에도 그는 전에 하던 대로 하루 3번씩 무릎 꿇고 기도합니다. 다니엘과 30日の間絶対祈ったらいけないという王様の命令があったにもかかわらず彼はいつもの通りいいんですかいつもの通り毎日3回祈ります. 그리고 기도하더라도 창문을 닫고 은밀히 기도하면 괜찮을 텐데 다니엘은 전에 하던 대로 창문을 열고 찬양하고 기도합니다. そして祈ったとしても窓を閉めて隠密に密かに祈ればいいんだけどダニエルはいつもの通り窓を開けて賛美しながら祈ります. 이 다니엘의 전에 하던 대로라는 표현은 기도하면 안 된다는 법이 생기기 이전부터 해오던 그대로의 습관이라는 겁니다. 다니엘은 いつもの通りと表現は祈ったらいけないよと法律が作られる以前から彼がいつまで知っていた通りの意味であります。いきなりしたものじゃないです。いつも通りにありました. 즉 다니엘의 이런 기도하는 습관은 위기가 있기 전부터 날마다 해온 생활 방식. つまりダニエルのこのような祈りの習慣は危機がある以前から毎日していた生活のルーチンですよ. 루틴. 그렇기 때문에 다니엘은 어떤 위기가 있더라도 지금까지 해왔던 그대로의 방식으로 하나님께 기도하는 거죠. だからダニエルはどんな危機があったとしても今までした通りに神様に祈りました. 이것은 사람에게 보이기 위한 영웅심도 아니고 갑자기 결단한 용기도 아니에요. 미난 고래와 히토비토니 미세루 타미노 에이유신 데모ないし 이키나리니決断した 勇気でもないんです. 이 다니엘이 어떤 위기의 상황에서도 항상 동일한 믿음의 삶을 산 것은 하나님을 뭐했기 때문에? 신뢰했기 때문에. 그래서 다니엘가 どんな危機の状況でもいつも変わらない信仰の生活を歩んだということは神様を信頼したからであります. 신뢰したから. 다니엘은 하나님을 신뢰했기 때문에 기도해서는 안 된다는 위협 속에서도 그리고 실제로 어떻습니까? 사자굴에 던져졌잖아요. 던져진 상황에서도 그는 뭐합니까? 평안합니다. 문제 속에서도. 다니엘은神様を信頼したから祈ったらいけないんだとその脅威の中でもそれで実際彼は後に獅子の洞窟に投げ込まれてしまいますね。そのような大変な危機の状況でも彼は平安になりました。平安。問題がありますよ。クリスチャンも問題があります。獅子の洞窟に落とされる時もあります。人生で乱気流と出会う時があります。なんだけど我らはイエス様がくださった平安によって我らは誠の平安の
感じられます。信じますか？アーメン。その平安は皆さんみんな持っているものなんです。アーメン。ただ信頼か信頼しないかなんです. 그래서 하나님이 주시는 평안은 위기 때 갑자기 생기는 게 아니라, 잘 들으세요. 위기 때 갑자기 오는 게 아니에요. 기도한다고 오는 게 아닙니다. 위기 때 갑자기 생기는 게 아니라 있어, 우리에게. 평소에도 하나님에 대한 신뢰가 있기 때문에, 그래서 그 신뢰로 인해서 평안함을 가질 수 있다는 거예요. それで神様がくださるこの平安は危機の時にもういきなりにできるものじゃないんですよ。祈ったからいきなりに平安が訪れるものじゃなくて、すでに私の中には平安があります。ただ条件は信頼してください。いくら神様に祈っても信頼しない人たくさんいます。아무리 기도 신뢰하는 사람 많습니다. 기도는 뭐예요? 신뢰하지 않는데.祈ったら何が変わりがある? 信頼しないくせに。信頼しなければいくら短時期祈りしたとしても変わらないんですよ。皆さん信頼することが力であります。お守り信頼せずに神様だけ信頼してほしいんです。その神様を信頼すると我々主が与えてくださった平安が与えてくださいます。問題があります。教会に通ってもイエス様を信じても問題はあります。主よ問題をなくしてください。その祈りはしないでください。問題は私たちに必要なものであります。問題があるこそ我らは成長して、問題があるこそ我らは神様をもっと信頼するようになるからであります。問題は悪いものじゃないんですよ。我らにいいものであります。信仰で信頼することで乗り越えてほしいんです。오늘은 크리스마스 예배를 드리시죠. 皆さん今日はクリスマス礼拝として捧げています。 예수님은 우리와 동일하게 사람의 몸을 가지고 이 땅에 태어나셨지만 죄가 없는 하나님이에요. イエス様は我らと同じく人の体を背負ってこの世に生まれたんだけど、ただ違うものは罪がない神様であります。 그 예수님은 우리의 죄를 해결하시고 또 참된 평안을 주시기 위해서 오셨어요. そのイエス様は我らの罪を解決して誠の平安をくださるためにいらっしゃいました。 크리스마스는 산타의 생일도 아니고 케이크를 먹고 사랑하는 사람에게 선물 주는 날 아니에요. 皆さん 크리스마스와 산타의 誕生日でもないんですよ。あるものはクリスマスに言ったならばサンタクロースの誕生日、おじさんの誕生日じゃない言ってる人もいるんですね。クリスマスはサンタの誕生日でもないし、ケーキを食べたり愛する人々にプレゼントくれる人でもないんです。しかしやってもいいんですよ。言ってもいいんだけど、そうするものがクリスマスじゃないんです。 크리스마스의 진정한 뜻은 하나님께서 인간을 구원하시기 위해서 예수 그리스도를 이 땅에 보내신 날을 기념하는 날. 크리스마스는 혼돈의 의미와 神様が人間を救ってくださるためにイエス・キリストをこの世に送ってくださった日を記念する日なんです。 예수님이 이 땅에 오신 이유를 잘 깨달아서 그 예수님을 우리의 주인으로 정말 받아들여서 우리의 인생에 진정한 메리 크리스마스가 있기를 주님의 이름으로 축복합니다. イエス様がこの世にいらした理由をよく悟られて、そのイエス様を我々の主人として受け入れて、我々の人生で誠のメリークリスマスがあるように主の皆で祝福します。アーメン。祈ります。 기도하겠습니다. 통역 좀 해주세요. 愛する天のお父様、感謝いたします。今日は本当にクリスマス礼拝を通して、この立派な賛美やまたメッセージを通してイエス様がこの世にいらっしゃった理由に対して教えてくださり感謝いたします。